กุศล สืบกำกึ๊ดยึดเจตนาเสริมสร้างศรัทธานำปาประชาชน ต๋ามอุดมคติ ต๋ามวิสัยทัศน์ของครูบาอาจ๋ารย์ แต่ก่อนเก่า หมู่เฮาเจ้าข้าตังหลายก็มาสืบกำกึ๊ดของเปิ้น สิ่งตี้เปิ้นเยียะ เปิ้นสร้าง เปิ้นทำไว้ เปิ้นกึ๊ดกั๋นมาก่อน ตึงนั้นศรัทธา เฮาก็มากึ๊ดมาสืบเปิ้น สืบแต่ว่าก็ทำหื้อมันดีกว่าเก่า ดีกว่าเดิม หื้อมันสมกับกำกึ๊ดกับเจตนาของครูบาอาจ๋ารย์ตี้เปิ้นกึ๊ดกั๋นไว้ อนุรักษ์ฮักษาต้นน้ำลำธารม่อนพระศรีสองเมือง หรือว่าด่อนดอยนางแก้วของเฮาเนี่ย เป๋นต้นน้ำของแม่น้ำหลายสายนะศรัทธา ไหลไปตางเวียงป่าเป้า ไหลไปตางเจียงใหม่หลายสาย เพราะฉะนั้นจึงมีความสำคัญในแง่ของก๋านอนุรักษ์ เอาพระเจ้าศรีสองเมืองมาไว้ตี้นี่ก็เพื่อจะบ่หื้อคนตังหลายมาบุกรุกมาทำลายต้นไม้ตี้เป๋นต้นน้ำลำธารของปี้น้องหมู่เฮาตึงสองจังหวัด ตึงจังหวัดเจียงใหม่ ตึงจังหวัดเจียงฮาย อันนี้คือกำกึ๊ดของครูบาอาจ๋ารย์ มีความละเอียดอ่อนเน่อศรัทธา บ่ใจ้แค่ว่ามาสร้างเป๋นสัญลักษณ์ไว้กราบไว้สา สารูปปิมปาของพระพุทธเจ้า หรือว่ามาแค่เป๋นตี้พักผ่อน บ่ใจ้เน่อ เปิ้นกึ๊ดนักกว่านั้นนะ กึ๊ดว่า โอ้ กว่าว่าคนตางหน้าจะมาเผี้ยวมาพัดมาไปมาแป๋งอะหยังตี้นี่ จ๋นเป๋นตี้ทำหื้อสถานตี้ตี้นี่ หรือว่าต้นไม้ใบหญ้าตี้นี่ มันเสื่อม มันทรุด มันโทรมไป ทำหื้อต้นน้ำลำธารของเฮามันขาดเนาะ มันมีปัญหานะ เกี่ยวกับก๋านตี้เฮาตังหลายนี่นะ จะขาดน้ำ ขาดอะหยังไปตางหน้า อันนี้คือกำกึ๊ดของครูบาอาจ๋ารย์ หมู่เฮาเจ้าข้าตังหลาย ครูบาอาจ๋ารย์รุ่นหลังเนาะ อย่างเช่น ท่านพระครูอภิวัฒน์ก็ดี อย่างหลวงปู่พระครูปฏิภาณธรรมทินก็ดี ก็ถือว่าได้มาสืบกำกึ๊ด ได้ยึดเจตนาเดิมของเปิ้นทั้งนั้น มายึดเจตนาเดิมของเปิ้น มาจ้วยกั๋นสร้างก่อร่างสร้างแป๋ง เพื่อจะหื้อมันเป๋นสมกำมักกำผาถนาเจตนาของครูบาอาจ๋ารย์แต่อดีตนั้น หื้อเป๋นไปด้วยความเรียบร้อยเนาะศรัทธา บ่าเดี่ยวนี้ก็ได้ไปได้แป๋งได้สร้างอะหยัง บ่ได้ทำลายสิ่งแวดล้อมสักอย่างเน่อศรัทธา อันเก่าอันเดิมเปิ้นมีจาใดก็ทำแค่นั้น บ่ได้ตัดต้นไม้สักต้น ก็เพราะหยัง เพราะหันว่ากำกึ๊ดเจตนาของครูบาอาจ๋ารย์น่ะเป๋นสิ่งสำคัญ เฮาเป๋นคนรุ่นหลัง ถ้าจะสร้างจะแป๋งหยังก็ต้องหื้อว่ามันบ่เกิน บ่เกิน บ่เกินเลย สิ่งตี้ครูบาอาจ๋ารย์เปิ้นเยียะ เปิ้นสร้าง เปิ้นทำเอาไว้ก่อนนั้นแล้วเนาะ ยึดเจตนารมณ์ของเปิ้น เสริมสร้างศรัทธา หื้อกับศรัทธาสาธุชนตังหลาย เปิ้นได้ โอ้ ได้หันครูบาอาจ๋ารย์เปิ้นกึ๊ดเปิ้นสร้างก่อนเก่ามาแล้ว บางคนก็บ่เข้าใจ๋ว่าเปิ้นเยียะหยังตี้นี่ เปิ้นสร้างหยังตี้นี่ บ่าเดี่ยวนี้คนรุ่นเก่ารุ่นหลัง เปิ้นละใส่รุ่นลูกรุ่นหลานมาสืบเจตนาเปิ้น ทำความเข้าใจ๋หื้อศรัทธาญาติโยมได้ร่วมบุญร่วมกุศลกั๋น เจริญปอนป้อวิน ป้อวินได้แล้ว อู้ได้เลย ได้ยินเสียงแล้วนาป้อวิน ตัดสายไปแล้ว ตัดสายคนเดียว อาจจะมีปัญหาตี้โทรศัพท์ป้อวินเนาะ 15 นาฬิกา 47 นาทีเนาะ ศรัทธาตังหลาย เอ้า ต๋อนนี้ก็เปิดโอกาสนะ สนทนาอู้จ๋ากั๋น ใผจะโทรมาร่วมเป๋นเจ้าภาพอะหยังก็ว่ากั๋นมาเนาะ ศรัทธา แม้กระทั่งเรื่องตี้ว่า โอ้ เรื่องของเหรียญกะอะหยังกะ บ่ได้กำเตื้อ บ่ได้จองกำเตื้อนะ ก็ว่ากั๋นไปเนาะ ตะกี้โทรมาเบอร์นี้ เฮาบ่ได้ฮับสาย เอ้า ลองต่อไปผ่อลอ วันนี้ยอมเสียสละเนาะ ศรัทธาตังหลาย โทรมาบ่ติด เฮาก็ต่อไปเอา จะว่าจาใดกั๋น อี่แม่ว่าจาใด แม่โอนไปแล้วนะเจ้า ส่งผ่านในไลน์นะเจ้า อันอี่แม่ เบอร์ของอี่แม่ เบอร์นี้เฮาบ่ได้จดไว้กำเตื้อ 3619 เนาะ ตางป๋ายมัน 3619 นี่แม่หยังก่อ เออ นี่เฮาจดแล้วเหรอ แม่สุนีตะกี้นะ แม่สุนี กองบุญตะกี้นะ เจ้า เจ้า อี่แม่ฮอมบันไดมาเนาะ ฮอมบันไดมา เจ้า 200 เนาะ เจ้า เจ้า โอเค อี่แม่โอนเข้าบัญชีของเฮาเนาะ สมชาติ หรือว่าบัญชีก๋องทุน โอนก๋องทุนเจ้า อ๋อ โอนก๋องทุนกั๋นแล้วเนาะ เรียบร้อยแล้วเนาะ เจ้า แม่เนาะ ก๋องทุนเนาะ เจ้า อ๋อ เจ้า ก๋องทุน โอ้ เจ้า จบแล้ว ขอบคุณ ขอบคุณ เจริญปอน อนุโมทนาบุญกับอี่แม่เนาะ เจ้า กล่าวโยมแม่สุนีกองบุญนะ เปิ้นฮอมจากสันทรายเจียงใหม่ ศรัทธา ปี้น้องสันนาเม็ง สันทรายเจียงใหม่ ฮอมบ่าใดมา 200 บาทเรียบร้อยแล้วเน่อ อนุโมทนาบุญกับอี่แม่ เจริญปอนเน่ออี่แม่ เอาแล้วต่อไปก็เป๋นของใผ อันนี้จะจดไว้แหมกำนึ่ง เปิ้นมาต้องก๋านจะหื้อฮอมหยังบ่ฮู้เน่อ 0840 0840 เปิ้นจะฮอมอะหยังก็ว่าโทรมา หื้อกำลังใจ๋บ่ได้ก็บ่เป๋นหยังเน่อ เงียบไป ฮับสายแล้วว่าจะใด อ๋อ อัน จะ แม่ขอจองเหรียญ อ๋อ 0840 นี่นะ เจ้า เบอร์ใผอี่แม่ แม่หยัง แม่จันทิพย์ค่ะ สายเกิด แม่จันเป็ง ป่าสายเกิด จันทิพย์ จันทิพย์ค่ะ จันทิพย์ อ๋อ จันทิพย์ นามสกุล จันทิพย์นะคะ จ้าแม่ สายเกิดค่ะ สายเกิดใช่ไหม ค่ะ สายเกิด โอเค แม่จะจองเหรียญกี่เหรียญ แม่จองอย่างละสองเหรียญ แล้วก็พรุ่งนี้แม่จะโอน ธ.ก.ส. หื้อเนาะ อ๋อ สองเหรียญ อี่แม่เอารายละเอียด เจ้า หื้อต้านครูบากำเน่อ ครูบาสี่หมื่น แม่จะโอนไปตี้ไอ้อะ ตี้ไอ้ของอันกองทุนน่ะ มี เจ้า เจ้าแม่ บ่าเดี่ยวนี้จะต้องเอาอันรายจื้ออี่แม่ อี่แม่เปิ้นจะจองเหรียญ เอาจื้อเปิ้นเหีย เออ จะจองเหรียญเนาะ เออ นั่นนะ เอา จ้วยกั๋นไป อี่แม่ ครูบาเปิ้นก็นั่งรออยู่นี่ละ วันนี้บ่ได้พัก บ่ได้ผ่อนก็บ่เป๋นหยัง ว่ากั๋นไป ขอหื้ออี่ป้ออี่แม่ได้จองเหรียญต๋ามวัตถุประสงค์ของต้านก็ปอแล้วเนาะ บัญชีก๋องทุนได้ผลเนาะ ศรัทธาจดกั๋นไว้นะ ก๋องทุนพระศรีสองเมือง 0200 5719 5524 0200 5719 5524 อันนี้เป๋นเบอร์ของก๋องทุน เป๋นบัญชีของก๋องทุนพระศรีสองเมือง ธนาคาร ธ.ก.ส. สาขาเวียงป่าเป้า อี่แม่จะฮอมบันไดกา จะฮอมอะหยัง จดไว้เนาะ จดไว้หั้น อี่แม่จะฮอมอันนี้ เปิ้นก็โทรมาบอกเหีย ฮอมมาเรียบร้อยแล้วก็โอนสตางค์เข้ามาตี้บัญชีหั้นจบเลย บ่ต้องไปเบิกไปถอนอะหยังมาแล้ว ครูบาอาจ๋ารย์เปิ้นก็ดำเนินก๋านหื้ออี่แม่ สร้างบันไดกา สร้างหยังมาก็ไปเบิกเอามา ไปถอนเอามา มาเยียะมาทำหื้อ อันนี้ก็คือได้บุญเลยทันทีเนาะ เพื่อความสะดวกนะ บางครั้งบางทีเฮาก๋ำสตางค์มาก็ ถ้าเฮาบ่ได้มาเนี่ย ฝากใผก็บ่ได้ ก็โอนเข้าก๋องทุนหั้น 0200 5719 5524 นั้นจบไปเลยเนาะ เออ เนาะ ก็ขอบคุณกับอี่ป้ออี่แม่ตังหลายตี้ฟังรายก๋านอยู่ก็ โอ้ กึ๊ดใจ๋ได้ไหล่ใจ๋ตันก็ลวดกั๋นหื้อฮอมมาเนาะ อาตมากับครูบาสี่หมื่น ต๋อนนี้ก็บริก๋ารอยู่นี่เนาะ อ่ะ เป๋นตั๋วแทนของครูบาอาจ๋ารย์ฮับผิดชอบดูแลตรงนี้ ก๋านทำบุญสุนทรทานบ่เหมือนบ่าก่อนแล้ว ศรัทธาบ่าเดี่ยวนี้โทรหากั๋น เอิ้นหากั๋น บ่าก่อนนี้ถ้าบ่ไปในวัดในวาของเปิ้น บ่ไปในสถานตี้หั้นก็หมดสิทธิ์เนาะ ตี้จะร่วมบุญร่วมกุศลกับเปิ้น อันนี้บ่าเดี่ยวยังมีสิทธิ์อยู่ อยู่ตี้บ้านก็ยังได้ร่วมบุญร่วมกุศลอยู่ ก็อาศัยสื่อตางเทคโนโลยีเนี่ย มีโทรศัพท์กั๋น ก็โทรเข้ามาหากั๋น ก็จดเอารายหมาย เอาจื้อโอนเข้ามาในก๋องทุนก็จบกั๋นไปเลย ได้ทำบุญแบบสะดวกสบาย อนุโมทนากั๋นไปต๋ามนี้เนาะ บ่าเดี่ยวนี้ตี้บันไดก็มีคนตี้เปิ้นร่วมบุญร่วมกุศลมาหลายส่วนแล้วศรัทธา ครูบาอาจ๋ารย์เปิ้นก็แจ้งกั๋นเป๋นลำดับลำดับไป วันพูกก็รายก๋านเพิ่มเติมมาก็จะแจ้งจะอ่านหื้อศรัทธาปี้น้องฟังเป๋นอย่างเป๋นอย่างว่า โอ้ บันไดมีใผพ่องแล้ว เต้าใดเต้าใดเนาะ ตี้ตุ๊ลุงแดง ต้านพระครูชลทานพิทักษ์เปิ้นก็เก็บไว้หื้อหั้น หลายหมื่นแล้วนะศรัทธา นี่ เออ ครูบาอาจ๋ารย์เปิ้นจะกึ๊ดจะเยียะจะสร้างจะทำอะหยังตี้นี่ มันเป๋นดินแดนผืนดินตี้ศักดิ์สิทธิ์เนาะศรัทธา ประกาศออกไปมีเจ้าภาพหมดนะ อันนี้บ่ประกาศกำเตื้อ พระเจ้าพระศรีสองเมืองเนี่ย ยังบ่ได้กึ๊ดกั๋นว่าจะเยียะเลย แต่ว่าศรัทธามาขอ ศรัทธามาขอติดทองพระเจ้าว่า เปิ้นเอาก๋องทุนมาหื้อแล้วส่วนนึ่งแล้ว เป๋นหลักหมื่นเหมือนกั๋น อันนี้ก็ขอยกยอดไปหื้อครูบาอาจ๋ารย์เปิ้นอธิบายหื้อฟัง เพราะข้อมูลอยู่ตี้เปิ้นปุ้น รายละเอียดอยู่ตี้ครูบาอาจ๋ารย์ปุ้นเนาะ เปิ้นก็จะอู้จะจ๋า จะบอกจะกล่าว จะอนุโมทนาไป หมู่เฮาก็ถ้าฟังเอา จะร่วมบุญกับเปิ้นในเรื่องหยังเรื่องใดก็ว่ากั๋นไปเป๋นอย่างเป๋นอย่าง เอาเป๋นช็อตเป๋นช็อตไป ถ้าเอามารวมปะรวมเปกั๋นนี่ บางเตื้อบางทีมัน โอ้ อะหยังนี่ เก้าอี้ก็ดีเก้าอี้ โต๊ะก็ดีโต๊ะ อี้แน่ บางคนก็อู้บ่เหมือนกั๋นนะศรัทธา มันยังมีหลายอย่าง ตี้หลายอย่างเนี่ยเปิ้นฮอมเป๋นเก๊ามา ก็เลยได้อู้ได้จ๋าได้บอกกล่าวหื้อศรัทธาญาติโยมฮับทราบ บางคนเปิ้นฮับทราบปุ๊บ อย่างบันไดเนี่ย พอเปิ้นฮู้ว่า โอ้ เปิ้นฮ่วมบุญบันไดอี้นะ เปิ้นก็ร่วมกั๋น ร่วมกั๋นฮอมกั๋นมา โอ้ ตะกี้นี่ได้หลายแล้วนะ บันไดตี้อาตมามานั่งนี่เนี่ย ตี้ตุ๊ลุงยองเปิ้นนั่งแหมแล้วก็ได้แหมหลายซองนะ ก็อนุโมทนาบุญเน้อกับศรัทธาทุกสาย ทุกเสียงทุกสายตี้เข้า โทรเข้ามาเป๋นก๋ำลังใจ๋ก็ดี โทรเข้ามาจองนั้นจองนี้ จะเป๋นเจ้าภาพนั้นนั้นนี้นี้ก็ดีเน้อศรัทธา อนุโมทนาบุญหื้อต้านตังหลายมีความสุขความเจริญ ได้บุญได้กุศลเหมือนกับครูบาอาจ๋ารย์ตี้เปิ้นร่วมเยียะร่วมสร้างได้กั๋นเต้าใดก็ศรัทธาก็ได้เต้ากั๋น ปี้น้องตี้มาหายมาฮอมได้เต้าใดเนี่ย เฮาก็จะได้เต้ากั๋นหมดศรัทธา มากึ๊ดเถิงบุญตี้เฮาร่วมเยียะร่วมสร้างตวยกั๋น มันก็จะเป๋นบุญใหญ่ตี้เฮาเกยได้ร่วมเยียะร่วมสร้างกั๋น คนเฮาจะเวียนว่ายต๋ายเกิดจาใดก็ต๋ามศรัทธา เฮาเกิดด้วยบุญตึงนั้น เฮาเกิดมาปบกั๋นครั้งนี้ก็เกิดด้วยบุญของเฮา จาติก่อนจาติใดก็คงจะร่วมสร้างบุญตวยกั๋นมา มันก็ได้เลยมาปะมาปบกั๋น มาร่วมเยียะร่วมสร้างตวยกั๋นแหม อาตมาเองก็ถือว่าเป๋นบุญนะศรัทธา ได้มาอยู่ตรงก๋าง ได้มาร่วมก๋านร่วมงานกับครูบาอาจ๋ารย์ตี้นี่ มาคอยฮับใจ๊ดูแล อาจจะบ่ได้จ้วยหยังนัก แต่ว่าเนาะ ก็ได้มาทำหน้าตี้ประชาสัมพันธ์บอกกล่าวสิ่งดีสิ่งงามหื้อศรัทธาญาติโยมได้ฮับฟัง อย่างวันนี้ก็ได้หลายชั่วโมงแล้วนะ อันนี้นะ หลายชั่วโมงแล้ว ได้บุญหลายชั่วโมงแล้วนี่ เออ เสียงก็ตั้งแต่เจ๊า ตั้งแต่ตื่นตี๋ 2 ตี๋ 3 ตี๋ 4 มาแล้ว ตุ๊ลุงจัด 1 ชั่วโมง อาตมา 1 ชั่วโมง ก็ตั้งหั้นก็เปลี่ยนกั๋น เวียนกั๋นไปเวียนกั๋นมา ตุ๊ลุงก็ไปพักผ่อนเหียพ่อง อาตมาก็หลบไปพักผ่อนเหียพ่อง แต่ว่าก็กำทีละนิดทีละหน่อย 30 นาทีปะ อะหยังกะเนี่ย โอ้ กะเดี๋ยวศรัทธาเปิ้นมาแหมแล้ว เปิ้นก็เอิ้นหา เออ ต้านมหาสมชาติตี้เดินธุดงค์เนี่ยไปไหนเหียแล้วอี้นะ เออ ได้ยินอยู่ เสียงเปิ้นประกาศตังเพก็นอนแบบพักผ่อนอยู่นี่ก็บ่ได้แล้วศรัทธา ก็ต้องลุกขึ้นมา โอ้ มาปบมาปะหาเปิ้นเหียกำ ถ้าหื้อเปิ้นไปฮ้องไปหยังก็เดี๋ยวก็จะเป๋นพระครูบาอาจ๋ารย์เนาะ อันนี้ก็ต้องอนุโมทนากับศรัทธาญาติโยมเน้อ ตี้หันอกหันใจ๋ ตี้อาตมาภาพได้จ้วยเหลือกับตังโรงเรียนมา ก็อาศัยครูบาอาจ๋ารย์นี่แหละศรัทธาเหย ถ้าอาตมาบ่ได้ฮับความจ้วยเหลือ ความอนุเคราะห์จากต้านพระครูอภิวัฒนวิกรม และครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว วัดฝายหินก็ดี น้ำบ่อซาวาก็ดี ห้วยตองสักก็ดี คลื่นวิทยุเพื่อธุรกิจเนาะ อย่างตี้คุณโยมดารณีเปิ้นได้มอบรายก๋านมา มอบเวลาหื้อกับตังครูบาอาจ๋ารย์ ก็ถือว่าเป๋นสื่อตี้สำคัญตี้สุด ทำหื้อเรื่องราวของอาตมาตี้ทำประโยชน์กับสังคมส่วนรวมในหมู่บ้านเล็กๆ หมู่บ้านนึ่ง ในต๋ำบลเมืองปาน เป๋นหมู่บ้านตี้ศรัทธาบ่เกยได้ยินจื้อกำเตื้อ แต่พอฮู้ว่าอาตมาเนี่ยเริ่มโครงก๋านตี้หั้น ทำตี้หั้นเพื่อลูกเพื่อหลาน ครูบาอาจ๋ารย์เปิ้นสนับสนุน ศรัทธาญาติโยมตังหลายก็หันประโยชน์ หันบุญหันกุศลตี้จะได้ร่วมกึ๊ดร่วมสร้างจ้วยเหลืออาตมาก็ไปจ้วยกั๋น จ๋นเถิงบ่าเดี่ยวนี้โครงก๋านครั้งนี้อาตมาถือว่าอาตมาทำในนามของครูบาอาจ๋ารย์ในคลื่นสีขาวเนาะ บ่ใจ้เรื่องส่วนตั๋วของอาตมาคนเดียวแล้ว เป๋นบุญของปี้น้องเครือข่ายของเฮากู้คู่กู้คน ครูบาอาจ๋ารย์เจ้าทุกรูปทุกองค์ ถือว่าเป๋นผู้อุปถัมภ์โครงก๋านตี้อาตมาทำนี้ อาตมาเองก็เป๋นแค่ส่วนนึ่งเนาะ ในก๋านตี้จะทำหื้อโครงก๋านนี้สำเร็จ เป๋นคนตี้ทำหน้าตี้เดินธุดงค์ธรรมยาตรา เอาบุญตอบแทนคุณ ตอบแทนบุญตี้ครูบาอาจ๋ารย์เปิ้นจ้วยเหลือ ตอบแทนบุญตี้ศรัทธาญาติโยมเปิ้นเมตต๋า ได้หายได้ฮอมมา มีจิตเลื่อมใสปสาทะ โอ้ ครูบาอาจ๋ารย์ต้านมหาสมชาติ ต้านพระสมชาตินี่เปิ้นตั้งใจ๋แต๊โล อินดูเปิ้น เอาเดินจ๋นปอเจ็บเท้าเจ็บตี๋นก็ยังบ่ยั้งบ่พัก เปิ้นหันความมานะพยายาม เปิ้นก็โอนสตางค์มาจ้วยเอาฮอม อย่างวันนี้ศรัทธาญาติโยมหลายคนเปิ้นก็เตรียมซองเตรียมหยังมาหื้อ เปิ้นก็เขียนเหีย อันนี้ธุดงค์เน่อต้านเน่อ ธรรมยาตราเน่อ อันนี้ต้านหื้อเอาไปหื้อต้านซื้อยาซื้อของใจ๊เน่อ โอ้ ก็ดีใจ๋ศรัทธา ได้ก๋ำลังใจ๋จากศรัทธาญาติโยมบ่ขาดสายเลย เหมือนกับสายน้ำตี้หลั่งไหลมาชโลมจิตใจ๋อันเหี่ยวแห้งเนาะ ของอาตมาตี้เดินไปคนเดียว นอนป่าจ๊า นอนเฮือนว่าง นอนต้งนอนนาไป บางวันก็ได้ฉันเหียน้อยนึ่ง ฉันข้าวหนม ข้าวต้มเหีย บางเตื้อข้าวหนมปังเหีย บางวันได้นมเหียก่องอี้น่ะ ก็อยู่ไปศรัทธา แต่ว่าสิ่งตี้อาตมาได้ฮับก็คือ น้ำจิตน้ำใจ๋แรงศรัทธาตี้ศรัทธาญาติโยมส่งไปหื้อ มีก๋ำลังจิตและก๋ำลังใจ๋ มีแฮงตี้จะก้าวต่อไป ฉะนั้นอาตมาขอบอกในตี้นี้เลยว่าบ่ลืมบุญบ่ลืมคุณของครูบาอาจ๋ารย์ตลอดเถิงศรัทธาญาติโยมตี้เมตตาอุปัฏฐากอุปถัมภ์ค้ำจูดูแลอาตมา หื้อได้มีโอกาสสร้างบุญกับลูกกับหลานโรงเรียนขนาดเล็กในครั้งนี้เนาะ บุญตี้อาตมาได้เต้าใดเนี่ย ก็ขอแบ่งสรรปันส่วนหื้อได้เต้ากั๋นหมดศรัทธา อาตมาได้หนึ่ง หื้อญาติโยมได้หนึ่ง อาตมาได้ 100 ก็ขอหื้อศรัทธาญาติโยมได้ 100 เต้ากั๋นเนาะ เอาละ ต๋อนนี้เนาะ ถ้าครูบาอาจ๋ารย์ต้านใดอินดูเมตต๋า โอ้ ต้านสมชาติเสียงแห้งแล้ว มาเปลี่ยนกั๋น บ่าเดี่ยวนี้ก็จะขอรบกวนต้านครูบาศรีหมื่นนะ ถ้าจะว่างพ่องแล้วนะ บ่าเดี่ยวนี้เสียงก็ไปปู๊นน่ะ ข้ามจังหวัดไปหลายจังหวัดแล้ว ต้านครูบามาปบมาปะกับศรัทธาญาติโยมแหมกำเนาะ ขอครูบาศรีหมื่นเนาะ ครูบาก็ได้จ้วยกั๋นหลายอย่างหลายเพลงแล้ว บัดนี้ก็เปลี่ยนสลับสับเปลี่ยนฟังเสียงคนอื่นพ่อง ขอเมตต๋าต้านครูบาศรีหมื่นได้ปบปะกับศรัทธาญาติโยม เอาข้อน้ำข้อธรรมมาอู้มาจ๋าศรัทธาเนาะ ถวายความเคารพครับ แสงเตียนเสียงธรรมส่องสว่างนำพาชีวิต บ่หื้อผูกติดในความชั่วอันมัวหมอง เฮาต้านตังหลายหญิงชายต่างเฝ้ามอง จ้วยกั๋นประคับประคองพระพุทธศาสนาหื้อยั่งยืน ศรัทธาญาติโยมสาธุชนคนใจ๋บุญตังหลาย วันนี้ก็จะวันค่ำเนาะ นะ เฮาอยู่บ้านอยู่จอง เปิดคลื่นวิทยุของสถานีวิทยุฝายหินนี่ ฟังตลอดตั้งแต่เจ๊าจ๋นเถิงยามบ่าย ต๋อนนี้ก็เวลา 16 นาฬิกา หรือ 4 โมงป๋ายละ นะ ก็อาตมาคงจะได้อู้ทิ้งท้ายสัก 20-30 นาที ก็จะได้กลับไปวัดก่อน เพราะว่าบ่ได้จ๋ำวัดตี้นี่วันนี้ มีภารกิจตังบ้านอยู่ นะ มีภารกิจตังวัดอยู่ ก็ได้ฟังท่านอาจ๋ารย์พระมหาสมชาติ ซึ่งท่านก็ได้ปวารณา ได้อธิษฐานธุดงควัตรธรรมยาตรา ไปหลายอำเภอ ไปหลายหมู่บ้าน หลายจังหวัด ซึ่งจะเป๋นก๋องทุน นะ ของคลื่นสีขาว เป๋นมูลนิธิตี้ดี ฉะนั้นในช่วงตี้ท่านเดินผ่านไปก็ดี เฮาก็จะหันท่าน บางครั้งท่านก็ไลฟ์สดตี้ว่าพูดเถิงว่าต๋ามแนวทางต่างๆ ตี้ท่านเดินไปเถิงนั้นตี้ไหนอย่างใด เฮาก็สามารถเข้าเถิงและหันเป๋นรูปภาพได้ ซึ่งงานแต่ละอย่างนะ หรือว่าสิ่งตี้พระสงฆ์ของเจ้าท่านตังหลายได้ทำนี่ก็ถือว่าทำเพื่อพุทธศาสนา ทำเพื่อส่วนรวม ย่ำเดียวนี่ตี้บนม่อนพระศรีสองเมืองนี่ ศรัทธาญาติโยมตังหลาย ตังหลังนะ ตังหลังพระเจ้าศรีสองเมืองนี่ก็มีญาติโยมทำดอกพานพุ่มนะ โดยท่านคุณโยมพรหมมินทร์ คุณโยมพนิพา พนิตรา พรหมมินทร์ แล้วก็มีพระสงฆ์องค์เจ้านะ หลวงพ่อเจ้าคณะตำบลน้ำซ้ำนะ มาเดินสายไฟ เดินท่อ เดินหยัง ตุ๊ปี้ตุ๊น้อง ก็ได้มาแป๋งต่อน้ำ แป๋งต่อซิงค์ล้างมือ ล้างถ้วย ล้างจ๊อน ล้างแก้ว ก็ทำกั๋นไปตั้งแต่เจ๊าจ๋นเถิงเวลานี้ ก็ยังบ่เสร็จบ่แล้วเตื้อ ศรัทธาญาติโยมตี้เปิ้นมาร่วมทำบุญตะกี้ก็มากั๋นหลากหลายหลายตี้ ก็ปิ๊กบ้านไปก็มี แหมบึดนี่ก็จะเหลือก้าตุ๊เจ้า และเณรน้อยหื้อต๋นนะ นั่งคุมเครื่องออกอากาศนี่ สวดโยโก๋ฮ้องนะ อยู่บ่อนพระศรีสองเมือง นำโดยท่านพระครูอภิวัฒน์ พระวรวิกรม หรือว่าอาจารย์บรรยง ตะกี้ก็หันพระเดชพระคุณท่านพระครูชลทานพิทักษ์ หรือตุ๊ลุงแดง เจ้าอาวาสวัดแม่ฮ่องไคร้ ก็ได้เดินทางมายื่อมาใจ๋นะ ผ่านไปภารกิจมา ซึ่งท่านพระครูชลทานนั้นท่านก็ ภารกิจก็หนัก แป๋งศาลาตี้วัดปุ้นปอ แล้วก็งานบำเพ็ญกุศลศพโยมป้อเปิ้นตวยนะ ก็ซึ่งจะได้จัดตั้งไว้ตี้วัดแม่ฮ่องไคร้ ก็ประชาสัมพันธ์ในส่วนนี้อู้จ๋าหื้อหน้อยว่า งานประชุมเพลิงเนาะ ศพของป้ออุ๊ยนวล ติปะละเนี่ย ซึ่งอายุ 97 ปี๋ เป๋นโยมป้อของท่านพระครูชลทานพิทักษ์เนี่ย หรือว่าตุ๊ลุงแดง เจ้าอาวาสวัดแม่ฮ่องไคร้ ตั้งศพวันตี้ 23 กุมภา ก็มีพิธีถวายประสาทอย่างต่างๆ นะ จ๋นเถิงวันตี้ 24 ก็พระสงฆ์ก็จะสวดพุทธมนต์ พิจารณาพระบังสุกุล วันตี้ 25 ก็จะเป๋นบรรดาตกแต่งเครื่องครัวดาตี้ว่าจะตานทรงสการตานคาบ แล้วก็มีซอหื้อฟังทั้งวัน แล้วก็พระสงฆ์ 20 ต๋น 20 รูป ก็สวดพุทธมนต์ธรรมนิยาม และพิจารณาพระบังสุกุล และฟังพระธรรมเตสนานึ่งกัณฑ์ แล้ววันตี้ 26 กุมภานี้เป๋นวันประชุมเพลิงเนาะ นะ พระสงฆ์ทั้งหมดทั้งนั้น 20 ต๋น 20 รูป ก็สวดธรรมสังคินีมาติกาปาฐะ แล้วก็ถวายเพลเสร็จแล้ว ก็จะได้เคลื่อนศพออกจากวัดแม่ฮ่องไคร้ไปยังสุสานแม่ฮ่องไคร้ พระสงฆ์ 20 รูป 20 ต๋นก็จะสวดมาติกาสังคินีปาฐะแอม แล้วก็พิจารณาพระไตรบังสุกุล หลังจากนั้นพระสงฆ์ทรงสมณศักดิ์สี่รูปก็จะได้พิจารณาพระไตรบังสุกุล ปิดฝาหีบ แล้วก็วางดอกไม้จันทน์ขอขมาศพ แล้วก็ประชุมเพลิง อันนี้ก็ศพของโยมป้อท่านพระครูชลทานพิทักษ์ คือป้ออุ๊ยนวล ติปะละ ก็อายุ 97 ปี๋ จะได้ตั้งบำเพ็ญกุศลศพตี้วัดแม่ฮ่องไคร้ ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นวันตี้ 23 เถิง 26 เนาะ ศรัทธาญาติโยมนะ อันนี้ก็ด้วยความกตัญญูของท่านพระครู เปิ้นก็เตียวไปเตียวมา ตั้งแต่โยมป้อเสียชีวิตก็มากระลุกกระเหลาจ้วยงานนี่หลายมื้อหลายวันเนาะ วันนี้ก็ได้มายื่อมาใจ๋ ก็บ่ละตังเพ บ่ลืมตังเพ บ่ละตังปุ้น บ่ลืมตังเพ นะ อันนี้ก็อู้จ๋าศรัทธาญาติโยมได้ยินเน่อนะว่า เออ ท่านใดตี้อยู่ใก้หั้นเนาะ แม่คือดอยสะเก็ด แม่โป่งนี่ก็ป่าไม้แดงนะ ป่าคา ป่ายางงาม ป่ายางทอง อย่างพวกนี้ก็ ถ้าได้ยินก็วันตั้งบำเพ็ญกุศลศพป้ออุ๊ยติ๊บเนี่ย ป้อท่านพระครูเนี่ย วันตี้ 23 เถิง 26 กุมภาเน่อนะ 26 นี่เปิ้นก็จะประชุมเพลิงละเนาะ ทรงสการตานคาบละ อันนี้แหละศรัทธาญาติโยมตังหลาย บุคคลตี้เฮาต้านตังหลายได้ฮู้จัก ก็ไปหื้อก๋ำลังใจ๋กั๋นเนาะ ก๋านสูญเสียนั้นมันก็บ่มีใผจะห้ามได้ ทีนี้เฮามาอู้เถิงเรื่องม่อนพระศรีสองเมือง ศรัทธาญาติโยมนะ ก๋านตี้เฮาตั้งอกตั้งใจ๋ทำกั๋นนี่ ก็ถือว่าสร้างบุญกุศลอันยิ่งใหญ่เหมือนกั๋นนะ น้อยนักตี้จะมีงานบุญเกิดขึ้น แล้วก็เป๋นบุญใหญ่ และสร้างพระธาตุองค์ใหญ่ตวยเนาะ สร้างพระธาตุศรีสองเมืองนี่ สัญลักษณ์ของเวียงป่าเป้า หรือว่าสัญลักษณ์ของจังหวัดเจียงฮาย ก็พระธาตุดอยตุง ตั้งตระหง่านอยู่นี่สององค์แฟกั๋น พระธาตุดอยสุเตพ สัญลักษณ์เป๋นพระธาตุกู้บ้านกู้เมืองจังหวัดเจียงใหม่ ก็ตั้งตระหง่านอยู่ตรงนี้นึ่งองค์ ทั้งนี้ทั้งนั้นก็ได้รับความอนุญาตและขอเมตตาอนุญาตจากพระเดชพระคุณหลวงพ่อพระเสนาธรรมบดี เจ้าอาวาสวัดพระธาตุดอยสุเตพเป๋นตี้เรียบร้อยนะ ศรัทธานาบุญก็รับทราบกั๋น ถือว่าเป๋นบุญเป๋นกุศล นะ ซึ่งจะได้อัญเจิญนะ พระธาตุตังสามองค์เนี่ยมาประดิษฐานตรงนี้ เปื้อหื้อศรัทธาญาติโยมตังหลายได้มากราบไหว้สักการะบูชา บางผู้บางท่านก็ว่า โอ้ อันนี้ธาตุประจ๋ำเกิดของผม ธาตุประจ๋ำเกิดของเจ้า เฮาบ่ต้องไปไก๋ละ เนี่ย จะมาตี้นี่ก็ได้เนาะ บางคนก็เกิดพระธาตุดอยตุง บางคนก็เกิดพระธาตุดอยสุเตพนะ ธาตุประจ๋ำปี๋เกิด อันนี้แหละศรัทธาญาติโยมหลาย บูรพอาจ๋ารย์ตี้ได้สร้างไว้ ได้แป๋งไว้ ได้กึ๊ดไว้ เฮาต้านตังหลายก็มาสืบสาน สืบฮี้ สืบฮอย ทำหื้อเสร็จสำเร็จในรุ่นเฮาเนี่ยนะ รุ่นของเฮาเนี่ย หื้อสำเร็จเสร็จสิ้น ก็จะสำเร็จต๋ามความปรารถนาของเฮา ตั้งแต่เฮาต้านตังหลายได้จ้วยกั๋นขนดิน ขนหิน ขนทราย ขึ้นมาถมมาก่อ จ๋นได้เป๋นศาลาหลังงาม มีจ่อฟ้าปันลม โอ้ งามเป๋นตี้สัปปายะนะ พระสงฆ์องค์ข้าเจ้าก็สามารถมาสวดโยโกฮ้องได้ ในวันตี้ 10 ตั้งแต่วันตี้ 17 ไปเลยเนาะ อาจจะ 16 นะ 17 18 19 20 21 เนี่ย เป๋นงานใหญ่ เจิญจวนต้านตังหลายมาจ้วยกั๋นประดับตกแต่งเดือนมีนานะ ประดับตกแต่งสถานตี้ ปักจ่อตุงใจ๋นะ เฮาจะปักข้างถนนเนี่ยนะ เป๋นเหมือนงานปอยหลวงเลยนะ งานปอยหลวงเลยนะ แล้วก็จะได้แห่ผ้า ผ้าห่มพระธาตุ รายละเอียดอย่างใดนั้น บึดถ้าอาจ๋ารย์บรรยงเปิ้นออกรายก๋าน เปิ้นคงจะอู้จ๋าหื้อฟังแหมกำนะ ซึ่งผ้านั้นจะมีหมดกั๋นสามผืนเนาะ ผ้าห่มพระธาตุเจ้านี่นะ ของดอยตุงสองผืน ของดอยสุเตพนึ่งผืน แล้วก็ในงานนี้ก็จะมีก๋านกวนข้าวติ๊บ กวนข้าวติ๊บ ข้าวมาตุ๊บมาหยาดนะ ซึ่งครั้งพุทธกาลนั้น ตี้พุทธองค์ได้บรรลุอนุตตรสัมมาสัมโพธิญาณเป๋นพุทธเจ้านั้น ก็เพราะฉันข้าวมาตุ๊บมาหยาด แล้วก็อธิษฐาน 100 ถาด ว่าถ้าหากว่าข้าพเจ้านี่จะได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณเป๋นพุทธเจ้า ขอถาดเนี่ยลอยทวนน้ำขึ้นไป พุทธเจ้าก็ฉันข้าวมาตุ๊บมาหยาด 49 ก้อน ศรัทธาญาติโยมหลาย นางสุชาดาเอามาถวายก็แป๋งเป๋นกำ เป๋นกำ ฮ้องว่าเป๋นก้อนนั่นแหละ ฉัน 49 ก้อน 49 กำเนี่ย เสร็จแล้วก็ลงไปถวาย ถาดนั้นเป๋นถาดทองคำ ซึ่งนางสุชาดาก็ถวาย เสร็จแล้วถาดนั้นก็ลอยทวนน้ำขึ้นไป จ๋มลงไปนะ จ๋มลงไปแล้วก็ไปทับถาดอันเก่าตี้พุทธเจ้าเกยตรัสรู้มาองค์ก่อนๆ นั่นน่ะ นะ นาค พญานาคตี้นอนเฝ้าหั้น หลับไปนึ่งพุทธันดร หลับไปนึ่งพุทธันดร ศรัทธาญาติโยม สะดุ้งตื่นนะ ถาดนั้นลอยไปตกใส่กริ๊ง เสียงดังกริ๊งนี่นะ สะดุ้งตื่น พญานาคนั้นฮู้ได้ทันทีเลยว่า โอ้ เดี๋ยวเนี้ยมีต๋นบุญ มีผู้มีบุญนักศักดิ์ใหญ่เกิดขึ้นแล้ว พุทธเจ้าเกิดขึ้นแหมแล้วนะ นึ่งพุทธันดร ศรัทธาญาติโยมตังหลาย ก็อันนี้ก็เป๋นตี้มาเนาะ ตี้ม่อนพระศรีสองเมืองนี่ เฮาก็จะกวนข้าวติ๊บ นึ่งกระทะ นึ่งหม้อนะ เป๋นของดอยสะเก็ด ของเจียงใหม่เต๊อะ แหมนึ่งหม้อนะ เป๋นของอำเภอเวียงป่าเป้า หม้อไหนจะลำจะดี ก็มาร่วมด้วยช่วยกั๋นได้ ทีนี้ข้าวมาตุ๊บมาหยาดเนี่ย มันก็ต้องมีวัตถุดิบ อย่างเช่น ถั่วลิสงหรือถั่วดิน งาขาว งาดำ น้ำอ้อย อย่างอี้นะ ท่านใดมีก็จะเอามาฮ้ายมาฮอมก็ได้เน่อ ใก้ๆ วันตี้ 17 18 นะ มีนานะ ใผตี้มีน้ำผึ้งเดือนห้า น้ำผึ้งป่า น้ำผึ้งแต๊เนี่ย จะเอามาฮ้ายมาฮอมก็เจริญพรได้ อาตมาแจ้งไว้ก่อนเลยเนาะ นะ แล้วก็งาขาว งาดำ นี่ ข้าวก็ดีนะ ใผจะมาฮ้ายมาฮอมก็เจิญเนาะ ถ้าขอย้ำแหมกำว่าถ้าข้าว ถ้ามาถวายก็มาฮ้ายมาฮอมก็ขอเป๋นข้าวตี้ขาวๆ งามๆ หน่อยเนาะ เพราะเฮาเป๋นกวนข้าวติ๊บนะ กวนข้าวติ๊บนะ นี่ก็แจ้งเปื้อเป๋นคร่าวๆ ของศรัทธาญาติโยมตังหลาย รายละเอียดต่างๆ นั้น พระเดชพระคุณต้านพระครูอภิวัฒน์ พัฒนวิกรมเนี่ย อาจ๋ารย์บรรยงเปิ้นก็จะอู้จ๋าวันต่อๆ ไป และทีนี้งานจะเกิดขึ้นได้ก็ด้วยความพร้อมเพรียงกั๋นทุกภาคส่วน บ่ว่าเป๋นตังตุ๊เจ้า ตังพระสงฆ์องค์เณร ตังศรัทธาจาวบ้าน หน่วยงานราชก๋าน กำนันเนาะ ตี้เฮาลืมบ่ได้นั่นก็คืออุทยานนะ ก็จะได้มาร่วมกั๋นตวย พระสงฆ์ตังนั้นก็จะได้มาสวดโยโกฮ้องนะ พอวันตี้ 20 21 นะ เปิ้นก็จะมี วันตี้ 20 เปิ้นก็จะยกฉัตรกั๋นละ 21 เปิ้นก็จะฮับหัววัดกั๋นละนะ เฮาก็จะได้ยินเสียงก้องเสียงก๋องนะครับนี่นะ เสียงก้องเสียงก๋อง มอง มอง ชิงมองละ ถือว่าเป๋นงานปอยหลวงนะ ครั้งแรกในประวัติศาสตร์ ตี้ปอยหลวงบนม่อนพระศรีสองเมือง บนดอยป่านี่นะ ตี้ดอยนางแก้วเนี่ย เป๋นครั้งแรกในประวัติศาสตร์เลยนะ ระหว่างรอยต่อดอยสะเก็ดกับอำเภอเวียงป่าเป้าเนี่ย บ่เกยมีสักเตื้อ ก็จะมีครั้งเนี้ย ตี้เฮาจะได้ร่วมกั๋นเดือนมีนาเนี่ยนะ ถนนหนตาง ตี้จอดรถก็สะดวกสบายนะ ต๋อนนี้ทำปรับไว้เรียบร้อย ศรัทธาญาติโยมเอารถยนต์รถหยังมาก็จะมีเจ้าหน้าตี้ดูแลหื้อ จอดหื้อ เป๋นระเบียบเรียบร้อย ตึงสองฝั่งสองฟากเนาะ อันนี้ก็ด้านเจ้าหน้าตี้ก็จะได้อำนวยความสะดวกหื้อศรัทธาญาติโยม ประวัติศาสตร์ของเมืองเจียงใหม่กับเมืองเจียงฮาย เมืองดอยสะเก็ดกับเมืองเวียงป่าเป้า ก็จะมีก๋านปอยหลวงเนี่ยนะ ปอยหลวงบนดอยเนี่ย บนป่านะ ม่อนพระศรีสองเมืองเนี่ย เนี่ย ศรัทธาญาติโยมตังหลาย ครั้งนึ่งในชีวิตตี้เฮาต้านตังหลายได้ฮับทราบและฮับฮู้และมาร่วมด้วยช่วยกั๋นเนี่ย ก็จะเป๋นนาบุญอันยิ่งใหญ่นะ จะเป๋นนาบุญอันยิ่งใหญ่ องค์พระธาตุเจ้าตังสามองค์นี้จะอยู่เกิน 100 ปี๋แน่ เกิน 100 ปี๋แน่นะ จะอยู่จ๋นอายุขัยของพุทธศาสนาก็ว่าได้นะ ศรัทธาญาติโยมสาธุชนตังหลาย เฮาต้านตังหลาย ได้เกิดมาในวัดป่าชงนะ เพราะว่าศาสนาพุทธ เป๋นคนพุทธ เฮาก็ต้องเข้าใจ๋ในหลักของพุทธนะ จ้วยกั๋นทะนุบำรุงพุทธศาสนา บ่ว่าตี้ไหนก็ต๋าม ตี้ใก้ตี้ไก๋ เฮาก็ไปร่วมกั๋น นี่ก็คือความสมานสามัคคี ก๋านสั่งสมบุญ ก๋านสร้างบุญบารมีตั๋วเก่านะ หื้อเอาไว้ติดตั๋วไว้ภายภาคหน้า และบุญกุศลตี้เฮาทำ บ่ว่าจะเป๋นข้าวน้ำโภชนะอาหาร เป๋นปัจจัยเงินทอง ตังหลายเหล่านั้น เป๋นสิ่งของเหล่านั้น ก็จะเป๋นปัจเทยยัง ก็เป๋นข้าวห่อเสบียงห่อต่อต้าตางไปสวรรค์นิพพาน ยามตี้เฮาละสังขาร หลับต๋าลาโลกไปนะ เฮาก็จะได้ไปเสวยอยู่ในทิพยวิมานตี้ดีตี้งาม ฉะนั้นอาตมาภาพครูบาศรีหมื่นเน่อ ก็จวนเจิญศรัทธาญาติโยมสาธุชนคนใจ๋บุญตังหลาย ได้มีโอกาสก็ได้มาร่วมกั๋น วันพรุ่งนี้เป๋นวันตานนะ เปิ้นฮ้องว่าตานเก้าอี้ ตานโต๊ะ ตานต้นไม้นะ ศรัทธาญาติโยมตี้ฮ้ายตี้ฮอมตี้เป๋นเจ้าภาพกั๋นเนี่ย โอ้ อาตมานั่งผ่อนี่ เก้าอี้ยายแล็บ 300 ตั๋ว ศรัทธาญาติโยม โต๊ะพับก็เป๋นโต๊ะสแตนเลสอย่างดีนะ ตี้ฮับเป๋นเจ้าภาพกั๋นตั๋ว 1,900 1,900 เดี๋ยวนี้บ่ได้แล้ว จะไปซื้อราคานี้บ่ได้แล้ว 2,500 ขึ้นละนะ ศรัทธาญาติโยม อันเนี้ยก็ได้ใจ๊ประโยชน์ ยามมีก๋านมีงาม มีก๋านมีงานตรงนี้นะ ทุกแฮม 1 ค่ำของวันเข้าพรรษา คณะสงฆ์จะได้มาทำพิธีประจ๋ำปี๋ คือพิธีสรงน้ำพระเจ้าศรีสองเมือง เฮาก็จะลวดถือเอาวันนั้นน่ะ สรงน้ำพระธาตุศรีสองเมือง จัดงานขึ้นมา จัดงานสรงน้ำพระธาตุศรีสองเมืองนะ ศรีสองเมืองคือเมืองเจียงใหม่ เมืองเจียงฮาย เมืองดอยสะเก็ด เมืองเวียงป่าเป้า เป๋นเขตรอยต่อกั๋นนะ ฉะนั้นบุญกุศลตี้เฮาสร้างไว้ เฮาก็ปรารถนาเอา ตั้งจิตเจตนาปรารถนาเอา และอย่างนึ่ง ในก๋านได้ปรารภ และได้อู้จ๋าพิจารณากับครูบาอาจ๋ารย์ต้านตังหลาย ก็หันว่าบันไดตี้ตางวันออกนี่ ฮู้สึกว่ามันจิ๊ง แล้วก็ขั้นไดมันถี่ ศรัทธาญาติโยม เวลาขึ้นมันก็อิดนะ จิ๊งไปปอมันอิด แต่มันขึงบวย ขั้นไดตะวันตก มันยาวมันกว้าง ก็เลยจะมาปรับขั้นไดนี่ ศรัทธาญาติโยม ปรับขั้นบันไดนะ ตี้ตางวันออกนี่นะ หื้อมันนี่หื้อน้อย หื้อมันเจริญหื้อน้อย ศรัทธาญาติโยมก็จะได้ขึ้นมาง่าย ขยายแหมน้อยเดียวนะ แล้วก็จะมีฮาวก๋างตวยนี่นะ ได้ยินอาจ๋ารย์เปิ้นว่า ก็จะเป๋นตี้ศรัทธาญาติโยมจะได้มาด้วยจ้วยกั๋นนี่ ถ้างานตานต้นไม้นี่เสร็จก่อนนะ ตานเก้าอี้ตานโต๊ะนี่เสร็จก่อน ก็จะร่วมด้วยช่วยกั๋น ก็จะเป๋นบันไดก๋ายขึ้นสวรรค์แล้วกั๋นนี่นะ คราวก่อนเฮาก็จ้วยกั๋นตางวันตกนะ ปรับปรุงทำหื้อมันดีมันงามขึ้นมา ทำหื้อมันดีขึ้นมา เวลาขึ้นมาตึงวันนี้ขึ้นมานี่ ถ้าใผปิดผ้าหน้ากากอนามัยขึ้นมาตวยนี่ อิดขนาด ศรัทธาโยม สูมาเต๊อะ เซาโฮ่ๆ นะ มาเถิงปุ๊บ ก็ต้องถอดออกก่อน หน้ากากอนามัยนี่ เพื่อหื้อมันคลายความอิดก่อน ฉะนั้นก็จวนเจิญเน่อ ต้านใดมีเจตนาศรัทธาจะร่วม เปิ้นฮ้องว่าปรับบันไดนะ ปรับสร้างบันไดเนี่ย ก็เจริญพรได้ จะเป๋นด้านปูน ด้านทรายกั๋นหยังก็จ้วยกั๋นไป คนละเล็กน้อย 10 บาท 20 บาท 100 200 ก็แล้วแต่เจตนาเนาะ แล้วแต่เจตนา ก็ฝากฝังบุญกุศลนะ หื้อศรัทธาญาติโยมเนี่ยได้รับทราบกั๋น แล้วในส่วนของงานยกฉัตรนี่ ศรัทธาญาติโยม เฮามาจ้วยกั๋นขนดินกี่ ขนหิน ขนทราย ขนปูนขึ้นสร้างพระธาตุขึ้นมานี่ ต้านใดบ่ได้มายกฉัตรนี่ โอ้ เสียดายขนาดนักเน่อ ศรัทธาญาติโยมตังหลาย ครั้งนึ่งในชีวิต ยกฉัตรพร้อมกั๋นสามฉัตรสามองค์ ศรัทธาญาติโยม คราวก่อนนั้นเฮาร่วมบุญกั๋นบรรจุพระสารีริกธาตุนะ พระธาตุบนระฆังครอบของพระธาตุตึงสามองค์เนี่ย วันตี้ 20 21 เนี่ย 19 20 21 เนี่ย เปิ้นจะยกฉัตรกั๋นละ อาตมามานั่งแหงนพอนี่ โอ้ อี้นา จะงามวับเว็บวับเว็บเนาะ วิบวับวิบวับอี้นา ถ้าเฮาลุกจากดอยสะเก็ดมาเจียงใหม่ ลุกจากเวียงป่าเป้าไปดอยสะเก็ด ก็จะหันยอดฉัตรวิบวับวิบวับ ศรัทธาญาติโยมตังหลาย สูงสุดเนาะ ยอดฉัตร ใผบ่ได้มานี่ก็ โอ้ เสียดายขนาดนักเนาะ นะ อันเนี้ยก็คือเป๋นบุญนะ บุญสูงนะ ยอดฉัตรนี่สูงสุดขององค์พระธาตุละนะ ฉะนั้นก็ฝากศรัทธาญาติโยมสาธุชนตังหลายเนาะ อนุโมทนาญาติโยมนะ ตี้ได้มาร่วมกั๋น แม่ครูเอยนะ ญาติโยมตังบ้านเวียงป่าเป้า ปงทีวีอย่างเนี้ยเนาะ มาร่วมทำนี่ก็ ต๋อนนี้ก็จะยะหยัง เฮาจะต้องนี่ ขยับแหมละเนาะ เดี๋ยวก่อน ขยับนี่ปุ้นเนาะ เปิ้นก็จะแป๋งตบแต่งโต๊ะพระพุทธรูปองค์นี้แหมละเนาะ ผ้าต้องโยมนี่เปิ้นถวายมาเนี่ย ผ้าต้องนี่นะ โยมเปิ้นถวายมา ศรัทธาญาติโยมเนี่ย เดี๋ยวก็ผ่อเต๊อะเนาะ ในส่วนของก๋านทำงานก็ได้แรงจากโยมแม่ครูและญาติโยมเนี่ยมาทำร่วมกั๋นนะ ในส่วนของก๋านจัดสถานที่นะ แป๋งบาย เปิ้นฮ้องว่าบายศรีปากชามเนาะ บายศรีเทพ บายศรีพรหมหยังก็ทำกั๋น ต๋อนนี้ตังปู๊นก็แป๋งดอก พานดอกสวยงามมากนะ ต๋อนนี้ก็ตังแม่ครูแล้วก็ศรัทธาญาติโยมนะ ก็ได้ร่วมกั๋น เดี๋ยวจะติดผ้าต้องลายนี่นะ หื้อสวยหื้องามนะ หื้อประดับองค์พระพุทธรูป ซึ่งพระสงฆ์องค์ข้าเจ้าเปิ้นมีเจตนาศรัทธาถวายมา เปิดหื้อกำมั้ง โยม เปิดหื้อกำมั้ง นะ เปิ้นถวายมาก็จะได้สนองเจตนาศรัทธาเปิ้นเนาะ ถวายพระพุทธรูปมานะ ศรัทธาญาติโยม คุณครบ ต้องเอายาเข้าใส่นี่โยมนี่ คัน ลุงยองไปไหน ตุ๊ลุงยอง ตุ๊ลุงยองเสร็จมาเปลี่ยนกำเนิด เดี๋ยวผมจะได้กลับไปวัดก่อนเนาะ ช่วงนี้ก็ใก้ค่ำใก้แลงเข้ามาละ ศรัทธาญาติโยมเหยเนาะ วันพรุ่งนี้ฝากตวยเน่อนะ วันพรุ่งนี้ ท่านใดตี้มาร่วมก็ติดไม้ติดมือมา ก็จะเป๋นข้าวป๋าอาหารของเคี้ยวของฉันเนาะ อย่างต่างๆ มาถวายเพลพระสงฆ์ได้เน่อ รวมทั้งร่วมกั๋นมาเ ป๋นโฮงตานหย่อมๆ นี่นะ ได้กิ๋นข้าวน้ำจ้ำข้าวตอกตวยกั๋น พิธีตานผ้าป่า ตานโต๊ะ ตานเก้าอี้ ตานต้นไม้ ก็จะสำเร็จเสร็จสิ้นด้วยดีเนาะ วันพรุ่งนี้ก็เรียนเจริญพรเนอะ นะ มาร่วมด้วยช่วยกั๋น นะ ติดไม้ติดมือมา ข้าวป๋าอาหาร นะ ต้านหื้ออาหาร หื้อของ ถวายอาหารและหื้ออาหารแก่คนทั่วไปเนี่ย ก็ถือว่าต้านตังหลายได้หื้อเลือด หื้อเนื้อ ได้หื้อชีวิต ได้หื้อสติปัญญา บุญกุศลก็จะมาตกทอดแก่ศรัทธาญาติโยมตังหลายเนาะ ต๋อนนี้ตุ๊ลุงยองมีไหนนะ ขอเจิญนิมนต์ตุ๊ลุงยองมาเปลี่ยนนิกรรมเนาะ ต๋อนนี้ก็อาจ๋ารย์สมชาติก็โทร ฮับโทรศัพท์ติ๊กๆ ญาติโยม มาเดี๋ยวมาเปลี่ยนกั๋นกำเนาะ เดี๋ยวผมจะได้กลับก่อน งานทุกวันนี้ก็อาศัยครูบาอาจ๋ารย์และญาติโยมเนาะ อ่ะ อาจ๋ารย์สมชาตินิมนต์ครับ ถวายความเคารพครูบาอาจ๋ารย์เนอะ เขียนก็ดีเขียน อู้ก็ดีจ้วยกั๋นเนาะ นิมนต์ตุ๊ลุง เอาไมค์มาหื้อตุ๊ลุงบ่ได้ ตุ๊ลุงนั่งไว้ใช่ไหม นั่งตางเพศสบายตุ๊ลุง มันกล้องมันอยู่นี่กับกล้องปุ้นส่องมา ถวายความเคารพกับตุ๊ลุง เปลี่ยนกั๋นไปเปลี่ยนกั๋นมาอย่างเงี้ย ศรัทธาเหย พักเสียงเหียพ่อง พักร่างก๋ายเหียพ่อง สมองบางครั้งอู้ไปอู้มามันมึนหมดอะเนาะตุ๊ลุงเนาะ เอาศรัทธา เอา ใผกึ๊ดเติงหาตุ๊ลุงจะโทรมาก็แล้วแต่เนอะ ถวายความเคารพ ถวายเวลาตุ๊ลุงครับ รอบที่สอง อันนี้ ก็ขอความนอบน้อมแด่พระรัตนตรัย ก็ไหว้สาครูบาอาจารย์ทุกตนทุกองค์ด้วยความเคารพนะครับเนอะ ตอนนี้ก็แรงมาเต็มที ก็ขอถวายความเคารพครูบาอาจารย์ทุกตนทุกองค์นะครับเนอะ ด้วยความเคารพ เจริญปอนกับศรัทธาญาติโยม วันนี้มาปะกั๋นต๋อนแลงต๋อนเย็นแถมกำ สลับสับเปลี่ยนกั๋นไป ตะกี้ก็ขอบคุณตางต้านครูบาเจ้าสี่หมื่นเป๋นอย่างยิ่งนะครับเนอะ เปิ้นก็ได้มาแบ่งเบาภาระเกล้ากระผม แล้วก็ต้านพระมหาสมชาติ ชาตปัญโญ ก็ได้สลับสับเปลี่ยนกั๋นไป ช่วงนี้ก็ครูบาอาจารย์เปิ้นก็ก่ำลังสรงน้ำกั๋น บางต๋นบางองค์ก็ยังติดฟืนติดไฟ ยังบ่แล้วเตื้อ แต่ด้วยความเมตต๋าครูบาอาจารย์ตังนั้นนะ ตุ๊เจ้าสลาเนาะ ตุ๊ปี้อ๋อยเขาก็ดี โดยเฉพาะก็ต้านพระครูปู้นเจ้าคณะตำบลเนาะ ต้านพระครูบวร แล้วก็ต้านอาจารย์ต้านพระมหาเสาแก้ว แม้แต่ครูบาดอยนี่ก็ยังเป๋นสลานะ ซ่อมเครื่องซ่อมหยังได้หมด อันนี้ก็เปิ้นใฝ่ในก๋านซ่อม เป๋นสลา เป๋นช่าง จ้างไว้น่าดีเนาะ ถ้าเฮาจ้างเฮาเป๋นได้ก็บ่ได้ไปใจ๊เปิ้นละนะ เป๋นฟืนเป๋นไฟเล็กๆ น้อยๆ แล้วก็ขอบคุณตางทีมงาน ตางเปิ้นแป๋งดอกแป๋งดวงโดย ตางแม่ครูเขา ทีมงานของเปิ้นมาครบทีม แป๋งดอกประดับประดา แล้วก็แป๋งบายศรี ตลอดเถิงแป๋งผ้าแป๋งโบว์อย่างหลายอย่าง ก็อันเนี้ยเนาะ ฮ้อมใผฮ้อมมัน จ้างใผจ้างมันไป แล้วก็ค่ำคืนนี้รอสักแลงสักบึดนี้ เฮาก็จะมีก๋านทำวัตรสวดมนต์ เมื่อค่ำยามคืน ก็จะได้สนทนาธรรมกั๋นก็อย่างกั๋นเนาะ ได้อู้ได้จ๋า ในฐานะตี้ว่าเมตตาบารมีธรรม อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าผู้อำนวยการสถานีเนาะ คลื่น 104 เปิ้นได้มอบหมายถวายเวลาเต็มตี้ อยากหื้อมันได้คุ้มค่าเนาะ คุ้มค่าหื้อปี้น้องศรัทธาบางคนนี่ เป๋นดีกับปี้น้องตี้เปิ้นได้เดินเหินไปไหนเนาะ อี่ป้ออี่แม่เฮาตี้เปิ้นติดตั่งติดเตียงนี่นะ ก็เฮาก็ฟังกั๋นไป ฟังหลากหลาย บางต๋นบางองค์ก็เอาธรรมมาเทศน์อีกอะเนาะ ต๋ามธรรมดาแล้วตึงมีตึงวันค่ำ แล้ววันนี้ยิ่งถ่ายทอดเสียง ถ่ายทอดสดตึงภาพตึงเสียงตวย ก็ฟังกั๋นไป โอ้ งานของเฮานี่ก็เป๋นงานตี้ชมรมตึงหมด ตึงไปในตึงไปนอกเนาะ เจริญปอนคุณโยมเน่อ ขึ้นมาแล้ว ก็มาชมบารมีตังบน จะมาไหว้พระนบธรรมตังบนศาลาพระศรีสองเมือง องค์พระปฏิมากร พระพุทธรูปเจ้าตี้ตั้งตระหง่านเป๋นประธานอยู่ตี้ในศาลานี่ โครงก๋านต่อไปนี่เปิ้นก็จะปิดทองติดคำ หลังจากตี้แล้วนี่ก่อน แล้ววันตี้ 14 ไปก่อนเนาะ อันนั้นก็เป๋นพระธาตุเจดีย์เนาะโยมเน่อ สองดวงตังวันออก ก็เป๋นพระธาตุดอยตุง ซึ่งจะเปิ้นมีแฝดกั๋น โอ้ ต๋อนนี้หลวงปู่ เอา ครับ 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 พวกฮ้อนมาสักตั๋วก็ได้ครับ ฮ้อนจี้นะวะ เนาะ ฮ้อนแก่นใหญ่อะ แต่ไมค์ก็มีหั้นแล้วเนาะ ขอบคุณเน่อ ครูบาอาจ๋ารย์เฮาเนาะ เมตตาบารมีธรรม หลวงป้อต้านพระครูปฏิภาณธรรมทิน ต้านพระครูปริยัติรัตนโชติ ต้านพระครูบวร ต้านเจ้าคณะตำบล ตัวปี้อ๋อยเขา เปิ้นจะปิ๊กก่อนเนาะ ปิ๊กวัดปิ๊กวา เพราะว่าจะไปสรงน้ำ สรงน้ำสรงท่ากั๋น อยู่ตวยกั๋นวันค่ำ แต่ครูบาสี่หมื่นยังมีอยู่ ยังบ่ไปเตื้อ อยู่ตวยกั๋นอยู่ เจริญพรนะโยมเน่อ ขึ้นมาไหว้พระนบธรรม นี่เปิ้นมาใหม่ เปิ้นมาใหม่ ก็ขึ้นลงขึ้นลงต๋ามปกตินี่เปิ้นก็อาจจะขึ้นลงขึ้นลง แวะเวียนมาไหว้ มาไหว้มาสา ยังบนพระธาตุ ไหว้พระธาตุพ่องนะ ตี้พระธาตุศรีสองเมือง ในวันนี้เป๋นวันตี้ 13 13 14 15 16 แต่ว่าวันพูกนี้จะเป๋นวันงานบุญใหญ่ของพระม่อนศรีสองเมือง เพราะว่าวันพูกนี้จะมีก๋านตานผ้าป่าช่วงต๋อนบ่าย 2 โมงเนาะ บ่าย 2 โมงก็จะได้ตอดผ้าป่ากั๋น แล้วก็ตัง เป๋นตังอันผ้าป่า โอ้ อันนี้ก็ญาติโยมเปิ้นมา เปิ้นไปเจียงใหม่มาแวะเวียนมาเนาะ ต๋ามสบายเน่อ สำหรับในวันตี้ 16 นั้นก็เป๋นงานบุญใหญ่ ก็เป๋นวันตี้เฮาจะได้เวียนเตียนกั๋นในวันสำคัญตางพระพุทธศาสนาเฮา เป๋นวันตี้ โอ้ โยมจะร่วมทำบุญก็ต๋ามเจตนานะโยมเน่อ เอาเหน็บหั้นก็ได้ เอาเหน็บหั้นก็ได้ หรือว่าจะจดเขียน มี